డాక్టర్ హారిక సురప్నేని, డైరెక్టర్ డాక్టర్ హారిక ఇంటికేర్ హాస్పిటల్స్ హైదరాబాద్. ఈ రోజు మనం పెద్దవాళ్ళలో కామన్గా తరచుగా చూసే ఈఎన్టీ ప్రాబ్లమ్స్ ఏంటి అనేది చూద్దాం. సో మోస్ట్ కామన్గా మనం పెద్దవాళ్ళలో చూసేది హియరింగ్ లాస్, అంటే వినికిడి లోపం. ఎందువలన వస్తుంది పెద్దవాళ్ళలో వినికిడి లోపం అంటే యూజువల్లీ అది ఏజ్ రిలేటెడ్ డీజనరేటివ్ చేంజ్ అనమాట. అంటే మన చెవి లోపల ఏదైతే నరాలు ఉంటాయో అవి స్లోగా ఎప్పుడైతే ఏజ్ అయిపోతూ ఉంటుందో పెద్దగా అయ్యే కొద్దీ నరాలు అనేవి పనిచేయటం తగ్గుతూ ఉంటుంది. దీని వలన వినికిడి లోపం అనేది వస్తూ ఉంటుంది. ఈ హియరింగ్ లాస్ తో పాటుగా కొంతమందిలో చెవి లోపల గుయి అనే శబ్దం కూడా వస్తూ ఉంటుంది, రింగింగ్ సౌండ్ అంట అనమాట. సో దీన్ని టినిటస్ అని అంటాం. సో ఈ టినిటస్ వల్ల కూడా వాళ్ళకి అసలే వినికిడి తగ్గిన వాళ్ళకి ఈ టినిటస్ ఉండటం మూలాన ఇంకా వినిపించడం తగ్గిపోతూ ఉంటుంది, ఇంకా క్లారిటీ అనేది ఇంకా తగ్గిపోతూ ఉంటుంది. అలానే ఈ టినిటస్ వచ్చినప్పుడు ఆ డిస్టర్బెన్స్ వల్ల చాలా మందికి నిద్ర పట్టకుండా కూడా ఉంటూ ఉంటుంది. సో ఎప్పుడైతే ఇనీషియల్ స్టేజెస్ లో మనం ఆ హియరింగ్ లాస్ ని మనం ఎప్పుడైతే ట్రీట్ చేస్తామో అది ఇంకా పెరగకుండా టినిటస్ కూడా రాకుండా ఉండే అవకాశం ఉంటుంది. కొంతమందికి చాలా మినిమల్ హియరింగ్ లాస్ తో కూడా టినిటస్ రావచ్చు. సో ఇలాంటి వాళ్ళకి టినిటస్ ని దాన్ని అలవాటు చేసుకునే మెథడ్స్ అనేవి వాళ్ళకి అలవాటు చేయాలి. సో దీన్ని టినిటస్ రీట్రైనింగ్ థెరపీ అని అంటాం. ఈ థెరపీ తోటి వాళ్ళకి ఆ సౌండ్ చెవిలో వస్తూ ఉన్నా కూడా దాన్ని పట్టించుకోకుండా ఎలా లైఫ్ లీడ్ చేయగలుగుతారు అనేది మనం దాంట్లో నేర్పిస్తారనమాట. సో ఇలాంటి టెక్నిక్స్ ద్వారా కొంతమందికి మినిమల్ ఎప్పుడైతే సౌండ్ వస్తూ ఉంటుందో చెవి లోపల ఈ గుయిమ్ అనే శబ్దం చాలా తక్కువగా వస్తూ ఉంటుందో, బట్ డెఫినెట్లీ క్వైట్ సరౌండింగ్స్ లో, అంటే బాగా రాత్రిపూట ఎస్పెషల్లీ పడుకునే ముందు ఇలాంటప్పుడు క్వైట్ గా సరౌండింగ్స్ ఉన్నప్పుడు వాళ్ళకి ఆ శబ్దం అనేది కొంచెం ఎక్కువగా వినిపిస్తూ ఉంటుంది. ఇలాంటప్పుడు ఈదర్ ఫ్యాన్ వేసుకోవడం కానివ్వండి, ఇన్ కేస్ రూమ్ లో ఫ్యాన్ ఉందనుకోండి ఆ సౌండ్ తోటి ఈ చెవి లోపల సౌండ్ అనేది మాస్క్ అవుతూ ఉంటుంది. అలానే ఏదన్నా లైట్ మ్యూజిక్ పెట్టుకోవటం వల్ల కానివ్వండి, ఇలాంటి మాస్కింగ్ మెథడ్స్ మనం అలవాటు చేసుకోవాల్సి ఉంటుంది. సో ఈ టెక్నిక్స్ ద్వారా ఆ టినిటస్ ప్రాబ్లమ్ ని కూడా సాల్వ్ చేసుకోగలుగుతాం.